హాయ్ ఫ్రెండ్స్, నేను మీ ధర్మ తెలుగు హౌస్ కన్స్ట్రక్షన్ ఛానల్. లాస్ట్ వీడియోలో గోతులు పుట్టింగ్స్ చూపెట్టాను. ఈ వీడియోలో భీములు ఎలా పోతారో ఆ వీడియో తీశాను. భీముల గురించి ఎక్స్ప్లెయిన్ చేయడం అని ఈ వీడియో తీశాను. ఇదిగోండి గదులకు సంబంధించి ఇలాగా భీములు పోసేటప్పుడు 4 గదులకి ఇలా భీములు పోసారు. ప్లస్ పారి కూడా మెటల్ ల్యాండింగ్ది కలిపి అది కూడా కలిపి భీమ్ పోసారు. భీమ్కి వచ్చేసి 6 ఊసలు వాడారు. ఫస్ట్ పుట్టింగ్స్ పోతారు. పుట్టింగ్స్ పోసాక నెక్స్ట్ ఇవి పిల్త్ భీమ్ పోస్తారు. పిల్త్ భీమ్ పోసాక బాక్సులు పోసి పునాది కడతారు. ఇది ప్రాసెస్. పిల్త్ భీమ్ పోసారు కాబట్టి నెక్స్ట్ బాక్సులు పోసి గోడలు కట్టి మట్టి పోతే పునాది అయిపోయినట్టే. నెక్స్ట్ స్టెప్ నెక్స్ట్ వీడియోలో అప్లోడ్ చేస్తాను ఫ్రెండ్స్. ఈ భీమ్ పోసినప్పుడు రేకులు పెట్టి పోయాలి. ఈ విధంగా సిమెంట్ ఇటుకలు పెట్టి అసలు పోయకూడదు. రేకులు పెట్టాలి. ప్లస్ వైబ్రేటర్ కూడా వాడాలి. వైబ్రేటర్ వాడితే కాంక్రీట్ అంతా బాగా ఫిలప్ అవుద్ది. ఊసలు కూడా కరెక్ట్గా ఉండేటట్టు చూసుకోవాలి. ఊసలు కూడా కరెక్ట్గా పోసారు. బాగుంది వర్క్. ఇదిగోండి ఫ్రెండ్స్, ఇది మెటల్ ల్యాండింగు. ఇది ఫస్ట్ బెడ్రూము, కిచెను, ఇది బెడ్రూము, రెండో బెడ్రూము, ఇది హాలు. ఇదేమని తూర్పు పక్క ఓపెన్ ప్లేసు, అదేమో ఉత్తరం పక్కన ఓపెన్ ప్లేసు. ఇవి వచ్చేసి ఇంటి పిల్లర్స్కి వచ్చేసి 4 ఊసలు వాడారు. తల్లమ్మ ఊసలు 4 వేసారు. రింగులకి ఏమైనా 6 mm ఊసలు వాడారు. నెక్స్ట్ మెటల్ ల్యాండింగ్ ఏమన్నా 6 అంగుళాల బాక్సులకి ఊసలు కట్టారు. 6 ఊసలు కట్టారు. 6 mm రింగులు వాడారు. 12 mm ఊసలు 4 వాడారు. ఇంకా పారి గోడకు వచ్చేసి ఫ్రెండ్స్ 8 mm ఊసలు వాడారు. పారి గోడ ప్లస్ ఇంటి భీములు అన్నీ కలిపి పోసారు. ఈ వీడియో మీకు కొంచెం ఇన్ఫర్మేటివ్గా ఉంటే లైక్ కొట్టి నా ఛానల్ సబ్స్క్రైబ్ చేయండి. కన్స్ట్రక్షన్ సంబంధించి ఇంకా వీడియోలు అప్లోడ్ చేస్తాను. ప్రతి వర్క్ సంబంధించి వీడియో అప్లోడ్ చేస్తాను. మీకు కొంచెం నేను తీసిన వీడియో అవగాహన యూజ్ఫుల్గా ఉంటుంది అనుకుంటున్నాను.